దిస్ ఇస్ గోయింగ్ టు బి మై ఫస్ట్ వ్లాగ్ ఇన్ సింగపూర్. చాలా రోజుల నుంచి చేద్దాం అనుకుంటున్నా కానీ కుదరక చేయలేదు. సో ఇప్పుడు స్టార్ట్ చేద్దాం అనుకుంటున్నాను. ఇవాళ ఏంటంటే ఇక్కడ సింగపూర్లో ఎక్కడెక్కడ మొబైల్ షాప్స్లో రిపేర్స్, ఎక్కడ మొబైల్స్ ల్యాప్టాప్స్ చీప్గా దొరుకుతాయి అవన్నీ నేను మీకు చూపించబోతున్నాను ఈ వీడియోలో. ఇది ఒక చిన్న ట్రిప్ లాగా ఉంటుంది. ఫస్ట్ మొబైల్స్ చూపించి ల్యాప్టాప్స్ ఎక్కడ చీప్గా దొరుకుతాయో చూసిన తర్వాత మనం బీచ్కి వెళ్దాము. ఫ్రెండ్స్ అందరం కలిసి బీచ్ వెళ్దాం అనుకుంటున్నాము. సో బీచ్ వెళ్ళిన తర్వాత అక్కడెక్కడైనా తినేసి ఇంటికి వచ్చేద్దాము అనుకుంటున్నాం. సో అది టోటల్ ప్లాన్ అయితే. కాకపోతే అది ఎంతవరకు వెళ్తుంది అనేది వ్లాగ్లో చూద్దాము. నైట్ 11 వరకు వద్దాం అనుకుంటున్నాము. ఏమవుతుందో చూద్దాం. సో లెట్స్ గో అండ్ స్టార్ట్ అవర్ వ్లాగ్. ఫస్ట్ వ్లాగ్. అలా డోర్ క్లోజ్ అయ్యి ఇలా మరలగానే చేతిలో బుక్కే. అప్పుడు అనిపిస్తుంది మనకెందుకురా ఇవ్వరు. సో ఇదే మనం ఎప్పటి నుంచో వెళ్దాము అనుకుంటున్న సిమ్ లిమ్ స్క్వేర్. మనం ఇక్కడికి వచ్చిన మెయిన్ రీజన్ ఏంటంటే మా ఫ్రెండ్ ఫోన్ పగిలిపోయింది. దాన్ని చేయించుకోవడానికి వచ్చినాము. ఇతనికి ఇస్తే చూసి ఒక లిటరలీ $80 చెప్పిండు. ఇతనికన్నా బెస్ట్ ప్రైస్ చూద్దామని చెప్పి వేరే షాప్స్ అన్నీ తిరుగుతున్నాం. చాలా వెరైటీ ఆఫ్ బ్రాండెడ్ ఫోన్స్ ఇంకా ల్యాప్టాప్స్ చాలా చీప్ రేట్గా చూసినాను నేనైతే. అన్ని బ్రాండ్స్ ఉన్నాయి. మీరు ఏ ల్యాప్టాప్ ఇచ్చినా ఏ మొబైల్ ఫోన్ ఇచ్చినా పక్కా రిపేర్ చేస్తారు. రేట్ కూడా మనం తిరిగి చూస్తే నెగోషియబుల్ అవుతుంది. సో తిరగాలి, ఓపిక ఉన్నంత వరకు తిరిగి కరెక్ట్గా చేయించుకుంటే బాగుంటుంది. సో ఇక్కడ చూస్తే మనం ట్యాబ్ ఇంకా వాచ్ చాలా రీజనబుల్ ప్రైస్లో ఉంది. మంచి బ్రాండెడ్గా కనిపించినాయి నాకైతే. మనకి కావాల్సిన చాలా వరకు ఎలక్ట్రానిక్ సామాన్లు అయితే ఉన్నాయి ఇక్కడ. చిన్న వైర్స్ దగ్గర నుంచి ప్లగ్స్, ట్యూబ్స్, టిక్టాక్ రీల్స్కి కావాల్సిన వస్తువులు అన్నీ చూడొచ్చు ఇక్కడ మీరు. వైర్స్ ఇంకా అన్నీ $1, $2కి చీప్ రేట్లో దొరుకుతున్నాయి. యాపిల్వి కేబుల్స్, అడాప్టర్స్, లైట్స్, సెట్టింగ్స్ అన్నీ మీకు కావాల్సినట్టు చూసుకోవచ్చు. ఇక్కడ మనం చూస్తే 1250కే 13 Pro. 1250 అంటే మన ఇండియన్ రూపీస్లో అప్రాక్స్ 60,000-70,000 అంతే. సో మనోడి ఫోన్ ఇంకా రిపేర్ అవ్వలేదు, దొరకలేదు. అలా వెతుకుతూ ఇంకో షాప్ దగ్గరికి వెళ్ళాము. వాడు బాగా గమనించి బాగా చూసి $60 చెప్పాడు. ఒక నార్మల్ మొబైల్కి అది చాలా ఎక్కువ అనిపించి ఇట్లా తిరుగుతున్నాం. అన్ని బ్రాండ్ ల్యాప్టాప్స్ కూడా చాలా తక్కువ రేట్లో ఉన్నాయి. $379 అంటే లిటరలీ అరౌండ్ 20,000 అంతే. చూడొచ్చు మీరు.
ఒక పెద్ద ఎలక్ట్రానిక్ ప్రపంచంలాగా అనిపించింది నాకు. అంతసేపు లోపల ఉన్నాం కానీ ఎన్ని వెరైటీస్ ఆఫ్ చూసాము. సో ఫైనల్గా తిరిగి ఇక్కడికి వస్తే ఈ అక్క కనిపించింది. ఈ అక్క $55 చెప్పింది. ఓకే, $5 తక్కువైనా పర్లేదు. ఓకే, అప్పుడే ఒక ఐఫోన్ రిపేర్కి వచ్చింది. దాన్ని పార్ట్లుగా పీకి పెట్టి కరెక్ట్గా రిపేర్ చేస్తుంది. సో ఆ గ్యాప్లో మనకు ఆకలింది కాబట్టి మనం బయటికి వెళ్తాము. టైమ్ ఈజ్ అరౌండ్ 1 o'clock. నడుచుకుంటూ వెళ్తే ఒక 3 minutesలో మెక్డొనాల్డ్స్. ఆకలిస్తుంది, వెళ్ళి మెక్డొనాల్డ్స్లో ఆర్డర్ పెట్టుకుందామని చెప్పి లోపలికి వెళ్ళి ఒక నార్మల్ బర్గర్ ఇంకా ఫ్రెంచ్ ఫ్రైస్ ఆర్డర్ పెట్టుకున్నాము. 20 minutes తర్వాత రమ్మంది. 20 minutesలో మొబైల్ తీసుకొని బయటికి వెళ్ళిపోయాం. ఇక్కడికి వచ్చాము మా ఫ్రెండ్ని పికప్ చేసుకోవడానికి. తను జాబ్కి వెళ్ళింది. జాబ్ నుంచి తను పిక్ చేసుకొని బీచ్కి వెళ్దామని చెప్పి ఇక్కడికి వచ్చాము. ఇది మాల్, బూగీస్ మాల్ అనమాట. బూగీస్ జంక్షన్ అంటారు. బూగీస్ అంటే ఇక్కడ షాపింగ్కి పెట్టింది పేరు. ఇక్కడ మా ఫ్రెండ్ని పిక్ చేసుకొని బీచ్కి వెళ్ళాలి ఇప్పుడు మనం. సో దిస్ ఈజ్ మై ఫ్రెండ్. ఇప్పుడే బయటికి వచ్చిన. మనం బీచ్కి వద్దాం అనమాట. పొద్దున్న తిరిగి సాలైంది. బిస్కెట్ అయిపోయినాం. సో ఈమె జాబ్ నుంచి వచ్చింది. ఇప్పుడు బీచ్కి వెళ్తున్నాం. ఓకే, పొద్దున ఎప్పుడో పోదాం అనుకున్న బీచ్కి తిరిగి పనులైన అయిపోయేసరికి చాలా టైం అయింది. 8 o'clockకి బీచ్కి వెళ్ళాము. బీచ్కి వెళ్ళిన తర్వాత మీకు ఎలా చూపించాలి కాబట్టి నైట్ అయినా పర్లేదు చూపిస్తున్నాను, చూడండి. మొత్తానికి డే మొత్తం అయిపోయింది. ఇంటికి వెళ్ళేసరికి 11 అయింది. ఈరోజు అటగింతే. If you like my video, please like, share and subscribe to my channel.